ไส้วัวนะคะ เอ้า เป็นไง สวัสดีจ้า สวัสดีพ่อแม่พี่น้องสุผู้สุคนจ้า มื้อนี้แอปเปิลแชนแนลกับแม่คม สิพาพี่พาน้องมากิน จุเครื่องในงัวจ้ะพี่น้อง จุเครื่องในวัวจ้ะพี่น้อง แกมผักสดเต็มถาดจ้า กับแจ่วเพี้ยขมๆ จ้ะ ก่อนสิไปกินก็ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้แอปเปิลกับแม่คมนี่เด้อจ้าพี่น้อง มาพี่น้อง เอาอันนี้ก่อนจ้ะพี่น้อง แจ่วเพี้ยขมๆ จ้า มาดูจ้ะพี่น้อง ขอถาดนะจ๊ะ แกมมะระนำจ้ะพี่น้อง ใส่ลงด้วยจ้ะ ไส้วัวนะคะ เอ้า เป็นไง พริกหน่อย แอปเปิลต้มบ่โดนปานใดเนาะ มันก็เลยบ่เปื่อยปานใดแม่นจ้ะเนาะ เพิ่นก็บอกว่าต้มบ่ต้องโดนนะครับเนาะ บ่ แต่ว่าเนื้อต้มโดนมันก็เปื่อย ถ้าเป็นหมูเป็นหยังจั่งซี้ต้ม หนังหมูนั่นแหละจ้ะ มันจะเนาะ โหระพางามๆ จ้ะ มันบ่เปื่อยปานใดจ้ะพี่น้อง หอมร่วมจ้ะ เจ้าของ เครื่องในแซ่บๆ นะครับผม สดกินเลยจ้ะ ขอน้ำหน่อยจ้ะ ฝนกะตกจ้ะพี่น้องเอ้ย ตกคักตกแน่ ตกเบิดมื้อครับเนี่ย ตกเบิดมื้อเนี่ย เจ้าของซอยตอนชิ้นเล็กๆ อยู่เนี่ย จนว่าบ่อยากออกจากบ้านแล้วครับมื้อนี้ ตกคักจ้ะพี่น้อง ตับ อันนี้อะไรมัน ตับมันเหรอ จิ้มหน่อยๆ ยำแรกป่ะ อันนี้ปอดมันจ้ะพี่น้อง มันคือกับเผ็ดครับพี่น้อง แจ่วเผ็ดนะ แอปเปิลใส่บักพริกหลายด้วยจ้ะพี่น้อง ก็ไม่ต้องจิ้มเยอะนะครับ บ้องกินนั่นเสือพริกอันนี้พร้อมไหม บ่ อ๋อ พริก พริกกะเหรี่ยงกันบ่ ครับ เพิ่นกินพริกกะเหรี่ยงนำจ้ะพี่น้อง ฝนตกก็เป็นหวัดจ้ะพี่น้อง เผ็ด ยำขาดเด้อ ขาดปะ อันนี้จ้ะ ฟันก็บ่ค่อยดีปานใดครับพี่น้อง อันนี้คมฟันบ่เด้อ กินเบาๆ ฟันไม่ดี แอปเปิ้ลกับ คือกันจ้ะ แล้วก่อนฟันดีเดียว ยำของแข็งๆ อะไรเหมือนจ้ะพี่น้อง มันก็ก่อนไปนะจ๊ะ รอครับพี่น้อง โอเคเนาะจ้ะพี่น้อง คลิปนี้ถ้ากินมุมม่าม กินบ่สุภาพ ผิดพลาดประการใด แอปเปิ้ลแชนแนลกับแม่คมก็ขอโทษขออภัยพี่น้องหลายๆ เด้อจ้ะ ลาพี่น้องไปก่อนเด้อจ้ะ สวัสดีจ้ะ